اگر 40 ساله را عقل و ادب نیست، اگر 40 ساله را عقل و ادب نیست، بتحقیقش نشاید آدمی خواند. 40 বছর বয়স অই গিয়ে গই, তুই আইজো মা বাফর লই কেন গরি ব্যবহার গরা ফরে, উস্তাদর লই কেন গরি ব্যবহার গরা ফরে, বড় ভাইয়র লই কেন গরি ব্যবহার গরা ফরে, তুই আইজো ব্যবহার ন শিখস, তুই তো বিয়া হর। আঁই হইদ্দে ন, শেখ সাদিয়ে হদ্দে। اگر 40 ساله را عقل و ادب نیست، اگر 40 ساله را عقل و ادب نیست، بتحقیقش نشاید آدمی خواند. তুই তো মানুষ ন, মানুষর ছলনা ধইরগি দে। তুই বাফর লই কেন গরি মাতা ফরে, মার লই কেন গরি মাতা ফরে, বড় ভাইয়র লই কেন গরি মাতা ফরে, উস্তাদর লই কেন গরি ব্যবহার গরা ফরে, মুরব্বির লই কেন গরি ব্যবহার গরা ফরে, তুই তো ইন ন জানস। তুই মানুষ নামর জন্তু, তুই মানুষ ন। بتحقیقش نشاید آدمی خواند. মালেক ইবনে দিনার রহমতুল্লাহ আলাইহি হদ্দে, তোঁয়ারে আঁই তো বুদ্ধিমান বুঝিলাম, আক্কলওয়ালা বুঝিলাম, তোঁয়াত্তুন আহলর বাহল নাই। মালেক ইবনে দিনার রহমতুল্লাহ আলাইহি গুস্সা ন আসিয়েরে হদ্দে, কি রে হও? হদ্দে তুঁই হও, যে মানুষ আসামি দোষী, ইতে যদি মুনিবর হাঁছে যায়, যদি উঁড়র উঅরে সওয়ার অই যায়, ইতারে মুনিবে মাফ গরিবো নে হঅ চাই? আঁই তো গুনাগার ফাফি, আঁই কেন গরি উঁড়র উঅরে সওয়ার অই যাইয়ুম, আঁই কেন গরি ঘুড়ার উঅরে সওয়ার অই যাইয়ুম? আঁই ফাফি গুনাগার, আল্লার হাঁছে আঁত্তুন কিছু নাই, ঠেং দুনিয়ান আঁর মাজুর অই গিয়ে গই, আঁই ছেঁচরা ছেঁচরা হনো বাতে ফোঁছি ফারি নে চাইদ্দে। সুবহানাল্লাহ। ساحل سے لگا دے میرے عشقوں کا سفینہ، ساحل سے لگا دے میرے عشقوں کا سفینہ، ہاتھوں سے دکھاتے مجھے مکہ و مدینہ۔ এই জুয়ান ফুয়া ইবা বলে মুলকে ইয়ামানত্তুন গেইয়্যে, ফোঁইছ্যে মক্কা শরীফ। দেখেদ্দে বলে মালেক ইবনে দিনার রহমতুল্লাহ আলাইহি হজর হাম বেক্কিন গরি ফেলাইয়্যে, কুরবানি গরন বাকি। মানুষ হদুন গুল অইয়েরে, চারি কুদ্দি গুল অইয়েরে বেড়াই দিয়্যে জুয়ান ফুয়া উগ্গারে। মালেক ইবনে দিনারে হদ্দে, কি অইয়্যে দে? হদ্দে, কি অইয়্যে দে চঅ না কি হঅর। জুয়ান ফুয়া উগ্গা বলে আত দুনিয়ান তুলি হঅর, ইয়া আল্লাহ, আঁই মক্কা শরীফ তোয়াফ গরন আছে, আঁই তোয়াফ গরগি। শয়তানরে দলা মারন আছে, দলা মারজি। আরফাতর ময়দানত যন আছে আঁই দি, মুজদালিফাত যন আছে আঁই দি, মকামে ইব্রাহিমত যন আছে আঁই দি, হজর হাম বেক্কিন আঁই গরগি, আঁরে তৌফিক দিয়ো। ইয়া আল্লাহ, দুনিয়ার মানুষ অলে বেক্কুনে এহন কুরবানি দিবো। বাইতুল্লাহ শরীফর দুয়ারর হাঁছে বলে মানুষ ইবা, জুয়ান ফুয়া ইবা হদ্দে, ইয়া আল্লাহ, বেয়াক্কুনত্তুন ফইসা আছে দে, দম দিয়া ফরিবো দে, দম দিবো, কুরবানি দিবো। আঁত্তুন কুরবানি দিবাল্লাই এহরামর হঅর বাদে আঁত্তু আর হনো কিছু নাই। আঁই তোঁয়ার হাঁছে তোঁয়ার দরবারত দরহাস্ত গরিদ্দে, আঁই তোঁয়ার দুয়ারত কুরবানি অইবাল্লাই আইস্যি হইয়েরে, দুস্ত, কলমায়ে তৈয়বা ফরি অদত বলে শহীদ অই গিয়ে। সুবহানাল্লাহ। কেন আছে? আঁর তো কিছু নাই। এশক আর প্রেম ইন রহদে। আঁই সওয়ার অই কেনে যাইয়ুম? আঁই আঁডি যাইয়ুম দে। এ হতাল্লা দুস্ত আহবাব অল, ভাই বন্ধু অল, দিলর ভুতরে যদি প্রেরণা থাকে, আল্লাহ তাআলায় গরে, আল্লামা জুলফিকার সাব মুদ্দাজিল্লুহুল আলী লেখেদ্দে, আমেরিকাত বলে এক কোম্পানির চুঁরি গরে, জামাই বউ দুনোজন কোম্পানির চুঁরি গরে। কোম্পানিয়ে হদ্দে, আঁরা জিদ্দার মাঝে এক্কান অফিস খুল্লি। যারা জিদ্দা যাইবো, ইতারারে বেতন ভাতা বাড়াই দিয়া যাইবো, সম্মানী বাড়াই দিয়া যাইবো। ইয়ার বাদে এক্কান দেশত তোঁয়ারা সাইড ফেললে, হনে যাইবে? জামাই বউ দুইজন, বউ অইলদে ইহুদি, জামাই অইলদে খ্রিস্টান। দুনুজনে বলে মত অইয়ে দে, হদে আঁরা যাইয়ুম। জামাই বউ দুনুজন মত অইয়ে। যেত্তে অফিসর মাঝে নিয়োগ দিয়ে, ইতারা অফিসর মাঝে চঁঅরি গরি ভাড়া বাসা দিয়ে, বাসাত থাকে। জামাই বউ দুনুজনে দেখেদ্দে, সাদা পোশাক ওয়ালা ফরি বাইন্দা বাইন্দা মানুষ হদুন, ফত্যি দিন শুক্রবারে বেশি, এন অইলে হম। মাইনষত্তুন ফুসার লদে, হদে ইতারা হডে যাদে? হদে এডে মুসলমানর মক্কা শরীফ আছে, ইতারা তোয়াফ গইত্তো যার। হদে ইয়ান হদ্দুর দূরে? হদে এই হাছে। হদে আঁইও যাইয়ুম। হদে এডে ইহুদি নাসারা যন নিষেধ, মানা। হদে যাইয়ুম কেনে, হনো পদ্ধতি আছে নে? হদে হনো পদ্ধতি নাই। পদ্ধতি দুনিয়াত নাই, তারা তারা বানাই ফেলে। এহন মাইয়াফুয়া ইবা বুরহা গাত দিয়ে, জামাইরে এহরামর হঅর ফরাইয়ে, বউও এহরামর হঅর ফরিয়ে। এহন এহরামর হঅর ফরিয়েরে মক্কা শরীফ ঢুকিবো। হদে রাইতর বেলা ঢুকাইবার সময় চেক গরি ঢুকায়। দারোয়ানে এক চেক গরে, চেক গরইন্যা আরেক চেক গরে। দারোয়ান যারা আছিল 8-10 জন, তারা হানা হাইতো গিয়ে, রাইতর 11টা 12টা বাইজ্জে। চেক গরইন্যা একজন, আঁরা মানুষ বেশি। চেক গরইন্যা ইতে হদে তোঁয়ারা যঅ গই। হদে ফিরি ভাবে গিয়ে গই। জুলফিকার সাব মাদ্দাজিল্লুহুল আলী, নকশবন্দিয়া তরিকার বহুত বড় পীর সাব, বর্তমান বাঁচি আছে। সারা পৃথিবীত ইংরেজি শিক্ষিত মানুষ, সারা পৃথিবীত দ্বীনর খেদমত গরে। ইবা লেখে। এহন তারা দুনুজন যেত্তে বাইতুল্লাহ শরীফর হাছে গিয়ে বলে, জামাইয়ে বলে বউর ইক্কা চাই হাঁদের, বউয়ে জামাইর ইক্কা চাই হাঁদের। জামাইয়ে হদ্দে, আঁর দিল টানের, বউয়ে হদ্দে, আঁর দিল টানের। এহন টানন ইয়ান শেষ কেন অইবো? মুসলমানত্তুন ফুসার লদ্দে, আল্লাহু আকবর, আঁরা কেন গইজ্জুম, আঁই ইহুদি, আঁর জামাই খ্রিস্টান। আঁরার হইজ্জা তো ছিঁড়ি যার গই, কেন গরিগুম, এ বাইতুল্লাহ ইয়ান কেন গরি তোয়াফ গরিগুম? এহন সাম্মর মিক্কা আগুয়াই ন ফারের, কিন্তু দিল ইয়ান চুরমার অই গিয়ে গই। মুসলমানে হদ্দে, তোঁয়ারা কলমা ফরি মুসলমান অই যঅ গই। দোস্ত, জামাই বউ দুনুজন কলমা ফরি মুসলমান অই বাইতুল্লাহ শরীফ তোয়াফ গরি, উমরা গরি, এরে বাসাত আইস্যে, সুবহানাল্লাহ। کعبہ را ہر دم تجلی می‌فزود، کعبہ را ہر دم تجلی می‌فزود، این ز اخلاصات ابراهیم بود۔ এ হতাল্লাই উলামা অক্কলে লেখেদ্দে, চাইরগান জিনিস চঅনত্তুন মানুষ বিরক্ত ন, আসমান চঅনত্তুন মানুষ বিরক্ত ন, ফানি চঅনত্তুন মানুষ বিরক্ত ন। ফানি চাতে চাতে, ফানি হাতে হাতে আর ন হাইয়ুম। এ সাপ্তাত ফানি হাইয়ি দে, এই সাপ্তাত ন হাইয়ুম। এইল্লা হনো কিয়া ন হঅ। ফানি চাতে চাতে মানুষ বিরক্ত ন। কোরআন শরীফ চাতে চাতে মানুষ বিরক্ত ন। বাইতুল্লাহ শরীফ চাতে চাতে মানুষ বিরক্ত ন। ইন বিরক্ত অইবার জিনিস ন, ইন যত চা তত গম লাইবার জিনিস। এ হতাল্লাই দোস্ত আহবাব, কাবা ইয়ান আল্লাহ তাআলা ইব্রাহিম আলাইহিস সালামত্তি বানাইয়ে। এ হতাল্লাই হদ্দে হযরত ইব্রাহিম আলাইহিস সালাম আল্লাহর দরবারত এন গরি হাঁইন্দে দে, আল্লাহু আকবর। আল্লাহ তাআলা ইব্রাহিম আলাইহিস সালামর হাঁদানি এন গরি কবুল গইজ্জে দে। হদ্দে আল্লাহ তাআলা ইব্রাহিম আলাইহিস সালামর কবুলিয়ত ইয়ানে সারা পৃথিবীর মানুষরে আল্লাহ তাআলা আল্লাহর ঘরর ইক্কা আইবল্লাই লোয়া যেন চুম্বক দেইলে তাড়াতাড়ি বাজি যায়, মুসলমান মক্কা আর মদিনা হইলে তাড়াতাড়ি যাইতো চায়। کعبہ را ہر دم تجلی می‌فزود، کعبہ را ہر دم تجلی می‌فزود، این ز اخلاصات ابراهیم بود۔ এ হতাল্লাই মক্কা শরীফ আর মদিনা শরীফ যন যাত্রার হোয়ালও ন ধরে, আর যেতে হজ গরিয়েরে হজ রাইত ন ফারে। ইলিয়াস হাসানর হতা হইলাম দে, বাংলাদেশর সেরা গায়ক, আঁই উগ্গা সাপ্তাহিক মুসলিম জাহানত ফাই। ইতে হজও গরের, দুনিয়াত বদমাশিও বেক্কিন গরের। ইতারা হজ অইয়ে না? যারা হজত্তু আইয়ানর ফরে নিজর 14 লম্বর হাম আইজো ছারি ন ফারে, আগে যিন গইত্তো, আগে হারাম হাইতো ইয়ো হায়, আগে মদ হাইতো ইয়ো হায়, আগে গাঁজা হাইতো ইয়ো হায়, আগে হারাম হাইতো ইয়ো হায়, আগে হাইল ঠেইলতো ইয়ো ঠেলে। তইলে বুঝি রাখো, ইতার হজে ইতারে ন ধরে, ইতে হজরে ধইরগে দে, হজে তারে ন ধরে। এ হতাল্লাই হজত্তুন অনরে ধরা ফরিবো। যারে হজে ধইরগে, ইতে যা তা হতা হই ন ফারিবো, যা তা হাম গরি ন ফারিবো। ও দুস্ত আহবাব, ভাই বন্ধু অল, হযরত জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, ও আজি সাব, তুঁই হজ গইল্লা, নিজর মা বাফর মনত আঘাত কেনে দিলা? ও আজি সাব, তুঁই হজ গইল্লা, হজ গরনর ফরে নিজর বউঅর মা বাফরে কেনে গেইল দিলা? ও আজি সাব, তুঁই হজ গইল্লা, হজত্তুন আইয়নর ফরে তুঁই আর একজনর আইল কেনে ঠেলিলা? ও আজি সাব, তুঁই হজ গইল্লা, হজ গরনর ফরে তোঁয়ার বাইচ্চা কুদিরে মাইত্তো কেনে চাইলা? তোঁয়ারে হজে ন ধরে, হজরে তুঁই ধইজ্জো দে। এ হতাল্লাই জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, তুঁই কাবা ঘররে তুঁই দামি বুইজ্জো, মা বাফর দিল ইয়ানরে তুঁই দামি ন বুঝো, নিরহ মানুষর তুঁই জাগা হাই ফেলর, জমিন হাই ফেলর, দোয়ানর বাইক্কা হাই ফেলর দে। তুঁই খুঁজিলে গার উঅরে উইট্টো চঅদ্দে, মাইত্তো চঅদ্দে। তুঁই আজি সাফর নাম লেহাই দোয়ানর বাইক্কা টিঁয়া খুঁজিলে মাইত্তো কে চঅর, তোঁয়ারে হজে ন ধরে হতাল্লাই। তোঁয়ারে হজে ধইত্তো, অয় বাজি দি ফেলাইয়ুম। হদ্দে ঠিক, এতদিন মাইন্যা দিয়ে মাথার উঅরে, তাত্তুন এক্কানা গম লাইগতো। টিঁয়াওয়ালা হঅল দে নে, তোর টিঁয়া হাইয়ুম না, দি ফেলাইয়ুম তো। কেনে ফারে, কেনে হঅ? বউত মানুষ দেইক্যি। আল্লায় চোগে দেহাইয়ে। টিঁয়া খুঁজের দে, হঅ দিয়ুম দেরি, হঅ দে 3-4 বছর অই গিয়ে গই। হনো দিবার হবর নাই। হঅ তোঁয়াত্তু টিঁয়ার অভাব অইয়ে দে না? ইতাত্তু টিঁয়ার অভাব ন। তুঁই ইতার সুন্দর হতা হই কে শান্তি অইয়ে দে না। ও দুস্ত আহবাব, ভাই বন্ধু অল, মানুষর দিল ইয়ান কাবা ঘরত্তুন হাজার গুণ বেশি দাম। এ হতাল্লাই জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, 30 ফারা কালামে মজিদত আল্লায়ে বাইতুল্লাহরে বাইতুল্লাহ হইয়ে দে একবার, أن طهر بيتي للطائفين والعاكفين والركع السجود. জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, আল্লায়ে কাবারে আঁর ঘর, بيتي للطائفين, ইয়ান আঁর ঘর হইয়ে দে একবার। বন্দা যত ফাফি অইবো, বন্দা যেঁত্তে বলে আল্লাহ হইয়েরে ডাক মারে, আল্লায়ে বলে বন্দারে 70 বার হঅদে, অ বন্দা কি হঅদ্দে, অ বন্দা কি হঅদ্দে? کعبہ را یک بار بیتی گفت یار، کعبہ را یک بار بیتی گفت یار، گفت یا عبدی مرا 70 یار. যত বড় গুনাগার অইবো, বন্দা যেঁত্তে আল্লাহ হই ডাক মারে, আল্লায়ে বলে 70 বার হঅদে, অ বন্দা কি হঅদ্দে, অ বন্দা কি হঅদ্দে, অ বন্দা কি হঅদ্দে। ও দুস্ত আহবাব অল, আঁর দাম তো আঁই ন বুঝির হতাল্লাই। ও দুস্ত, কাবা ঘরত্তুন আঁর দাম বেশি। আল্লায়ে হঅদ্দে বন্দা, আল্লাহর এক আরেফে হঅদ্দে মানুষর মনত আঘাত দঅন কাবা ঘর ভাঙনত্তুন বারে বড় গুনাহ, বড় ফাফ। কিয়া? হঅদে মানুষর দিল ইয়ান বানাইয়ে দে আল্লায়ে, আর কাবা ঘর বানাইয়ে দে বন্দায়ে আর ফেরেশতায়ে। دل بدست آور که حج اکبر است، دل بدست آور که حج اکبر است، 100,000 کعبه یک دل بهتر است. کعبه بنیاد خلیل آزر است، کعبه بنیاد خلیل آزر است، دل گذرگاه جلیل اکبر است. জালালউদ্দিন রুমিয়ে হঅদ্দে, জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহিরে বেক্কুনে মানে, ওয়াহাবিও মানে, সুন্নিও মানে, জামাতে মানে, আওয়ামী লীগও মানে, বিএনপিও মানে, বেক্কুনে মানে দে দুস্ত আহবাব অল, ইয়ার নাম জালালউদ্দিন রুমি। এই জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, 1 লক্ষ কাবাত্তুন বারে উগ্গা ইমানদারর দিল বড়। সুবহানাল্লাহ। دل به دستور که حج اکبر است। হজ্জে আকবর, হনিক্কার মন জয় গরিগো, হনো ইমানদারর দিল জয় গরিগো, হজ্জে আকবর গরিগো দে তুঁই, বড় হজ চাইয়্যো দে। আঁরার বাঁশখালীর মাওলানা ইউনুস সাব রহমতুল্লাহ আলাইহি হইতো, অ তুরুড়ে হজত গিয়ে নে, ইতে হজত্তু আইবার সমত বলে এয়ারপোর্ট লামি ফইলা গিয়ে দে বিয়াইনরে চাইবল্লা। হারে চাইবল্লা? হত্তর বদমাস। তোরে হজত অইতো, তুই বিয়াইনরে হইল্লা চাইতে গিয়ে দে, বিয়াই মরি গিয়ে, বিয়াই নেই। ইতে ঘরত ন, এর আগে তুই হড়ে গিয়ে দে, বিয়াই চাইতে গিয়ে। যারে হজে ধরিবো, ইতে বিয়াইন চাইত ফারিবো না? ও দুস্ত আহবাব অল, আল্লাহ তাআলা আঁরারে সহি বুঝ দান গরক, আল্লাহুম্মা আমিন হঅ। মানুষর দিলত হষ্ট দঅন গুনাহ ন বুঝি। টিটকার অন তো কাফের অলর হাইজ্য। আল্লার পয়গাম্বররে টিটকার গিয়ে দে কাফের অলে আর মুনাফেক অলে। ফঁথে ঘাটে মানুষরে টিটকার অন, রাজাকার ডাকন, মানুষরে মৌলবাদ ডাকন, জঙ্গিবাদ ডাকন, ফঁথে ঘাটে মাইনষরে টিটকার অন, ইয়ান কাফের আর মুনাফেকর চরিত্র। আল্লার পয়গাম্বর যেত্তে মেরাজ শরীফত গেইল, আল্লার পয়গাম্বরে দেখেদ্দে হদুন মানুষ, নোকে দদ্দুর লাম্বা, নিজর চেয়ারাত্তুন গুস্ত এনগরি হালাই লই ফেলেদ্দে, আড্ডি দেহা যার, নাউজুবিল্লাহ হঅ। আড্ডি দেহা যার, গুস্ত এনগরি, নিজর নোক দিয়েরে নিজে গুস্ত হালাই লই ফেলেদ্দে এনগরিয়েরে, আড্ডি দেহা যার। আবার গম অই যারগই, আবার আড্ডি গুস্ত সুলাই লর। আল্লার পয়গাম্বরে ফুছার লদ্দে ফেরেশতাত্তুন, অ ভাই ফেরেশতা, উন হন? উন অইলদে অনর উম্মতর ওই সমস্ত মাইয়াফুয়া আর মরদফুয়া, যারা মানুষর সমালোচনা গইত্তো, মানুষরে টিটকারিমূলক হতা হইতো, কিয়ামত ফইজ্জন্ত ইতারা এ অবস্থাত থাইবো, নাউজুবিল্লাহ। واللسان في اغتياب ترتعي، واللسان في اغتياب ترتعي، ولحوم الناس حلوى العسل. আল্লার এক বান্দা হদ্দে গিবত ন, হদ্দে গিবাত গিয়ই। গিবতরে আঁরা কি বুঝি দে? গিবাত। ঘিয়র বাজান অইলে মজা, গিবত এত মজা। সুবহানাল্লাত মজা ইবা ন ফায়, আলহামদুলিল্লাত মজা ন ফায়, আল্লাহু আকবরত মজা ন ফায়। মানুষর সমালোচনা গইল্লে, মানুষর লাই গিবত গইল্লে, মানুষরে টিটকারিলে, মানুষর লাই মিছা হতা হইলে, ইয়েনর মাঝে আঁই মজা ফাই। ফাই কিয়া? আঁর দিলর মজা বদলি গিয়ে। ও দুস্ত আহবাব অল, আঁই হইতে ন হইলাম দে, জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, আকবরি হজ ফাইয়্যো, بدست آوردن دنیا هنر نیست. শেখ সাদি রহমতুল্লাহ আলাইহি হদ্দে, بدست آوردن دنیا هنر نیست، اقرا گر توانی دل به دست آر. আশ্চর্য, এ দিল্লা উইল্লাম দে। নিজর মউয়ে বাইনরে হদ্দে, তোর জন্ম ঠিক নেই। নাউজুবিল্লাহ হঅ। কি ব্যাপার অইল? নিজর মউ, নাকে মাতর, নিজর মউয়ে নিজর বাইনরে হদ্দে, তোর জন্ম ঠিক নেই। কি হইলে দে তুই? কি শব্দ হইলে? আল্লার হাছে কি জোয়াব দিবে? আল্লার হাছে কিয়ামতর ময়দানত কি হইবে? মউতর অর্থ তো তোর শাস্তি শুরু অইবো দে না? মায়ে বলে গুস্সা গরি ফুয়ারে হদ্দে, তুই তোর বাফর সম্পত্তি ন ফাবি, ফলানার সম্পত্তি। তুই আব্দুর রহমানর সম্পত্তি ন ফাবি। কেমন হইতে? মায়ে হদ্দে ফুয়ারে, তো ফুয়ায়ে হদ্দে মারে, ঠিক আছে, আঁই যেত্তে আঁর বাফর নাম আব্দুর রহমান, আঁই যেত্তে আব্দুর রহমানর সম্পত্তি ন ফাইয়্যুম, তইলে ওইত্তারে তুই আঁরে আব্দুর রহমানত্তু ন লস, হাত্তু লইয়স দেরি, যিবাত্তু লইয়স ইতা আঁর বাফ অইবো, ইতাত্তু সম্পত্তি খুঁজতাম, ই হন্ডত হাত্তু লইয়স দেহাই দি। হত্তার বেয়াদব। কেন ব্যাপারী? কি মুসলমানি? কিয়র নমাজ, কিয়র হজ, কিয়র কি নাম হতা তোঁয়ার এবাদত, কিয়র কোরআন তেলাওয়াত, কিয়র জিকির? নিজর ভাইয়েরে হদ্দে তুই জন্ম ঠিক নেই। নিজর মারে হদ্দে তুই হাত্তু লইয়স। ইয়ান মানে কেন হদ্দে ইয়া? মারে বেশ্যা মাইয়ালা হইল তো না? ন বুঝর হতা বুঝা যায় না? তুই বেশ্যা মাইয়ালা, এ হদ্দে না? নিজর মারে তুই বেশ্যা মাইয়ালা হইত কেনে ফাল্লি? ادب کی جو سے روشن زندگی ہے، ادب کی جو سے روشن زندگی ہے، ادب گل ہے تو گلشن زندگی ہے۔ আব্বাস মাহবুব সাব রহমতুল্লাহ আলাইহি, গাজী শ্বশুর নিজে হইয়ে দে। আব্বাস মাহবুব সাবরে এক্কান মসলার বেফারে লই যাই গাজী শ্বশুরে নিজর রুমত যা গাইল দিয়া ফরে তা দিয়ে। দুনো জন এন্তেকাল অই গিয়ে। ইন বুঝিবাল্লা হই। গাজী শ্বশুর আবার হাঁদিয়েরে হদ্দে আঁরারে। আঁরা চাইর ফাঁচ জন ফড়িয়া মাদ্রাসার উস্তাদও আছি। হদ্দে মুর্শিদ ইয়ান আব্বাস মাহবুব ফাটাইয়ে দে। মুর্শিদ আব্বাস মাহবুব ফাটাইয়ে দে, হদ্দে আব্বাস মাহবুবরে আজি বিয়ানে গাইল দিয়ে 1 ঘন্টা। আব্বাস মাহবুবরে বিয়ানে 1 ঘন্টা গাইল দিয়ে। আঁর উস্তাদর ফুয়া, আঁর ফুতারা, আব্বাস মাহবুব সাবর ভাই 3 নম্বর ঘরে গাজী শ্বশুরর মাইয়াফুয়া দিয়ে দে। আঁই আব্বাস মাহবুবরে বিয়ানে 1 ঘন্টা গাইল দিয়ি, আব্বাস মাহবুব আসরর ফর আঁল্লা মুর্শিদ অই ফাটার। ইবারে হদ্দে মুসলমানি, ইবা গাইল দে আল্লাহর ওয়াস্তে, ইবা গাইল দিয়ে দে আল্লাহর ওয়াস্তে, ইবা মুর্শিদ অই ফাটাইয়ে দে আল্লাহর ওয়াস্তে। গাইল দিতেও জানা ফরিবো, গাইলর পদ্ধতিও ঠিক থাকা ফরিবো। আব্বাস মাহবুবরে কি শুয়োরর বাইচ্চা হইয়ে নে? কি হঅ? যা দিয়া ফরে শরীয়ত মজিন, যেদ্দুর হওয়া ফরে হইয়ে দে। গাজী শ্বশুরে হদ্দে আঁর গাইল হাই, আবার আঁরে ডাইল হাবার, আঁরে মুর্শিদ হাবার। ইয়ো আঁরারে বুঝিবাল্লা হদ্দে। উস্তাদে গাইল দিবো, জুয়াব নাই। মা বাফে গাইল দিবো, উত্তর নাই। ওরিয়ে গাইল দিবো, উত্তর নাই। ইনর হনো জুয়াব নাই, উনিবা দে। এদিন হনো হইলাম, ওরিয়ে গাইল দিতে বউরে। দিতে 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 খতম, ফরে মাইয়াফুয়া গইছে। কি অব্বু? কানে দে তুই চেয়ারা আঁধার কিয়া? ন হঅ হদে। হন বউ উগ্গান? বউ যাত্তে নাম ধরি বলে, এত না এনে গাইল দিতে। বউ হদ্দে, আম্মু, তুঁই আঁরে দঅ দে না গাইল? হদ্দে, আঁই তো আর হারে দঅর বুলি ঠেসি। আঁই ইবা তোঁয়ার মাইয়াফুয়া ন নে? আর দিলেও দঅ গই না, মা, হদ্দে আঁর মায়ে আঁরে গাইল ন দে নে? তোঁয়ারে তো হদ্দে আঁই ওরি ন বুঝি, মা বুঝি দে। আর গাইল দিলেও দঅ গই, তুঁই আঁর মা, আঁর মায়ে যে ছোড হালে আঁরে গাইল দি, তুঁই আঁরে গাইল দঅ দে, হনো অসুবিধা নাই। আঁই তো হারে দঅর বুলি ঠেসি। আঁই আর হারে গাইল দঅর বুলি আঁই ন মাই থাকি দে। কি মাই? উস্তাদর মার ফইত্তে হতা লই ধরো না। ওরে এক্কেবারে শেষ। এ হতাল্লাই দোস্ত আহবাব অল, উস্তাদে গাইল দিবো জুয়াব নাই, মা বাফে গাইল দিবো জুয়াব নাই, ওরিয়ে গাইল দিবো জুয়াব নাই। জুয়াব দিলে এন গরি জুয়াব দিবি দে। ও দোস্ত আহবাব অল, তোঁয়ার জুয়াবে ওরি খুশি অই যাইবো গা। আদর্শ নামে উগ্গা ম্যাগাজিন বাইর অয়, ইয়া বাইর অয় না হই ন ফারি। এর এক্কান ঘটনা লেইক্কে দে। এক সময় ডাহাইত গইল্লে, গুরা গুরা দুই তিন ফুয়া। ডাহাইত গইল্লে, ডাহাইত চাবি লইয়েরে আলমিরাত্তু জিনিস বেগ্গিন নেরাই ফেলার। ফুয়া রাইতর 12টা 1টা বাইজ্জে, ফুয়া উগ্গা ঘুমত্তু চেতন অইয়ে। হদ্দে আম্মু হন, হদ্দে তোর মামু তারা। হনে হদ্দে? মায়ে। হদ্দে আম্মু হন, আলমিরাত্তু জিনিস বেগ্গিন বাইর গরি ফেলাদ্দে। হদ্দে তোর মামু তারা। হদ্দে আঁর মামু তারা জিনিস কি বাইর গরি ফেলার আলমিরাত্তুন? হদ্দে ন, তোর মাত্তু কি আছে কি নাই চার দে। কেন হই দে? তোর মাত্তু কি আছে কি নাই চার দে। ডাহাইতর লিডার যিবা বলে, এই মাইয়াফুয়ার ব্যবহার এন উনি হদ্দে ডাহাতি বউত গইজ্জে উডা, বাদ দে জিনিস বেগ্গিন ফেলার। আদর্শ নামে উগ্গা ইসলামী ম্যাগাজিন, এডে বুঝি নে। ব্যবহার, মানুষর আখলাক, আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, কিয়ামতর ময়দানত তোঁয়ার মিজানর ফাল্লা অক্কলত্তুন বেশি ভারী অইবো দে তোঁয়ার চরিত্র ভালা অইলে। তোঁয়ার আখলাক ভালা, তোঁয়ার মিজানর ফাল্লার নেকির ফাল্লা ভালা। তোঁয়ার চরিত্র হারাপ, তোঁয়ার ব্যবহার হারাপ, তোঁয়ার আচার আচরণ হারাপ, যত এবাদত গরিবা গরো, তুঁই মসজিদর ইমামও অ গই না, তোঁয়ার মিজানর ফাল্লা গুনার ফাল্লা ভারী। এ হতাল্লাই দোস্ত আহবাব অল, ভাই বন্ধু অল, মক্কা শরীফ ইয়ান আশেক অলর মেলা। যারার দিল ভালা অয়, আল্লাহ আকবর, আল্লাহর দরবারত হাঁদে। আল্লামা জুলফিকার সাবে লেখেদ্দে, ও দোস্ত আহবাব অল, জিলহজর 1 তারিখ অইতে বলে 10 তারিখ ফইয্যন্ত হোসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি, যিবা আহমদ শফি সাবর পীর সাব, হোসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি বলে জিলহজর 1 তারিখ অইতে 9 তারিখ ফইয্যন্ত হাঁইদ্দো। ফোঁইত্যা ভাত হাইয়েরে রোজা রাইক্তো, হাঁদিয়েরে হইতো, "আল্লাহ, তোর বন্দা অল হজল্লা যারগই, আঁই তো যাই ন ফারি। তোর বন্দা অলে এহরাম বাঁধি ফেলাইয়ে, আঁই বাঁধি ন ফারি। আঁত্তুন তৌফিক নাই, আঁত্তুন টিঁয়া ফইসা নাই, আঁত্তুন নাই দে আঁই যাই ন ফারি।" হাঁইদ্দো বলে। দোস্ত আহবাব অল, হোসাইন আহমদ মদনীরে আল্লাহ তাআলায় এন গরি দিয়ে দে ফরদ্দি ফইসা। এই হোসাইন আহমদ মদনী 18 বছর পয়গম্বরর রওজা শরীফত বই বইয়েরে বুখারী শরীফ ফরাইয়ে, আলহামদুলিল্লাহ। হদ্দে হোসাইন আহমদ মদনীর চুকর ফানি, আল্লাহ, আঁত্তু কিছু নাই, নাই হইতে কিছু নাই, তোঁয়াত্তুন হনো অভাব নাই। তুঁই ফারো চাইলে আঁরে নি। আল্লাহ তাআলায় এন গরি সুযোগ গরি দিয়ে দে দোস্ত আহবাব অল। এই হোসাইন আহমদ মদনী 18 বছর রসুল ইসলামর রওজা শরীফত বই বইয়েরে বুখারী শরীফ ফরাই, আল্লাহর পয়গম্বরর রওজা শরীফ ফুরি গিয়ে দে নিজর দাড়ি মুবারক দি। সুবহানাল্লাহ। بزرگ کا ادب، اللہ کا ڈر شرم آنکھوں میں۔ بزرگوں کا ادب، اللہ کا ڈر شرم آنکھوں میں، انہی اوصاف کی نسبت مذاہب میں اشارہ ہے۔ এ হতাল্লাই দোস্ত আহবাব অল, যার ভুতরে তড়ফ আছে, যার ভুতরে দরফরি আছে, রাইতর 3:30টা বাজে উডিয়েরে আল্লাহর দরবারত হাঁদো, আল্লাহ, মক্কা শরীফ ন দেইলাম, মদিনা শরীফ ন দেইলাম। তোঁয়ার ফঅল অলে হদ্দে مدینہ نہ دیکھا تو کچھ بھی نہ دیکھا، مدینہ نہ دیکھا تو کچھ بھی نہ دیکھا، محمد کا روضہ ہے جنت کا نقشہ۔ ইয়া আল্লাহ, তোঁয়ার পয়গম্বরর রওজা চাই ন ফাইলাম। যে পয়গম্বরর রওজা শরীফ জিয়ারত গইল্লে, আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, من زار قبري وجبت له شفاعتي। যে আঁর রওজা জিয়ারত গইজ্জে, ইতাল্লাই বুলি আঁর শাফাআত ওয়াজিব। আলহামদুলিল্লাহ। আল্লাহর পয়গম্বরে ঘোষণা গরেদ্দে, من زار قبري وجبت له شفاعتي। ইয়া আল্লাহ, তোঁয়ার পয়গম্বরর রওজা শরীফত যাই সালাত সালাম পাঠ গরিবার ব্যবস্থা গরি দঅ। আঁরার বড় হরর মাওলানা আব্দুস সত্তার সাব, মাদ্দাজিল্লুহুল আলী, আল্লাহ তাআলা হায়াত দারাজ গরক, আল্লাহুম্মা আমিন হঅ। 77 বছর বয়সত, কয়েক বছর আগর হতা, রসুল ইসলামর রওজা শরীফত যাই, দেশত হতুন বিয়াদব বাড়ি, এতাল্লা খবর। সালাত সালাম পাঠ গরনর ফরে আল্লাহর পয়গম্বররে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লাহর পয়গম্বর কবরত জিন্দা, ইবান আঁরার ঈমান, আঁরার আকিদা, মনে রাখবে। ওয়াবি অলে, ওয়াবি হদ্দে বউত বেফয়েস। হদ্দে নবীরে মরি গিয়ে বুলি হঅ, খোদার কসম মরি গিয়ে বুলি ন হঅ। আঁরা ফটিয়াল অল, জিরিয়াল অল, আল্লাহর পয়গম্বর কবরর মাঝে জিন্দা, ইয়ান আঁরার ঈমান। ইয়ান আঁরার আকিদা। ও দোস্ত আহবাব অল, মাওলানা আব্দুস সত্তার সাব আল্লাহর পয়গম্বরর রওজা শরীফত যাই, 77 বছর বয়সর মাঝে বলে পয়গম্বরর রওজা শরীফত যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, বিয়ারামে ধরি গিয়ে গই, শরীর জটকি গিয়ে গই, আর আইত ফারি ন ফারি, হই ন ফারি। অনরা এক্কানা গরি আঁই সালাম গরিদ্দে, আঁর মনে চাদ্দে এক্কানা গরি সালামর জুয়াব উনতিয়াম। দোস্ত আহবাব অল, উজুরে উজুরে নিজর বিবিরে হইয়ে হতাগান। বিবিয়ে নিজর ফোয়া মাওলানা আনিস সাবরে হইয়ে, মাওলানা আনিস সাবে এক জাগাত আঁরারে হইয়ে, আলহামদুলিল্লাহ। আল্লাহর পয়গম্বরর রওজাত্তুন তাইয়েরে বড় হরর মাওলানা আব্দুস সত্তার সাবর সালামর জুয়াব দেদ্দে, হুজুরে স্বয়ং নিজে হানে উন্নি, আলহামদুলিল্লাহ। এ হতাল্লাই দোস্ত আহবাব অল, ভাই বন্ধু অল, দিল যদি তৈয়ার অই যাগই, আল্লাহর পয়গাম্বরর মুহাব্বত লই যদি মদিনা শরীফ যাই, আল্লাহর মুহাব্বত লই মদিনা শরীফ গেলে আল্লাহ তাআলায় বন্দা ঠার ফাইবো, আল্লায় আঁর গুনাহ মাফ গরি দিয়ে, আলহামদুলিল্লাহ হন। দিল ফাতল অই যাইবো গই, মন দিল ফাতল অই যাইবো গই, মন দিল হালকা অই যাইবো গই। তইলে বুঝি রাখ, আল্লাহ তাআলায় আঁর হজ কবুল গইজ্জে, আল্লাহর পয়গাম্বরর রওজা শরীফত থাই আঁর সালামর জোয়াবর উত্তর দিয়ে, আলহামদুলিল্লাহ। আল্লাহ তাআলায় আঁরারে যারা হজ গইজ্জে তারারে মউত ফইজ্জন্ত হজ গরিত ফারান তৌফিক দান গরক, আল্লাহুম্মা আমিন হন। যারা আঁরা হজ গরি ন ফারি, আল্লাহ তাআলায় আঁরারে মরিবার আগে আগে হজ আর উমরা গরিবার আল্লাহ তাআলা আঁরারে তৌফিক দক। وآخر دعوانا الحمد لله رب العالمين.